គណៈតំណាងរាស្ត្រនឹងថ្នាក់ដឹកនាំនៃគណៈបកសង្គ្រោះជាតិបានដាក់លិខិតជាថ្មីស្នើសុំប្រមហាក្សត្រព្រះរាជអន្តរាគមន៍ទៅតុលាការកំពូលដើម្បីសុំឲ្យជំនុំជម្រះសារជាថ្មីលើសារលេខាការរំលាយបកប្រឆាំងកាលពីខែវិច្ឆិកាឆ្នាំ2017អ្នកច្បាប់ថាប្រមហាក្សត្រអាចប្រើប្រយោជន៍សិទ្ធិសារឬសារលេខាបានក្នុងព្រះនាមព្រះអង្គជាប្រធានអង្គក្រុមប្រឹក្សាអ្នកអង្គចៅក្រមបាទប្រធានីវ៉ាស៊ីនតោនលោកតាំងសារដារីកាព័ត៌
ដែលបានធ្វើឡើងក្រោយពេលលោកហ៊ុនសែនបញ្ជាឲ្យចាប់ខ្លួនលោកកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិដាក់ពន្ធនាគារនៅប្រទេសបារាំងបានថ្វាយលិខិតព្រះមហាក្សត្រដើម្បីធ្វើព្រះរាជអន្តរាគមន៍ផ្ដល់សិទ្ធិដល់ថ្នាក់ដឹកនាំទាំង 118នាក់បានចូលរួមធ្វើសកម្មភាពនយោបាយដោយធម្មតាឡើងវិញដែលជាជំហានមួយដ៏សំខាន់និងចាំបាច់ដើម្បីស្វែងរកដំណោះស្រាយនយោបាយជាបន្ទាន់នៅមុនការបោះឆ្នោតថ្ងៃទី 23 ខែកក្កដា។នៅក្រោយពេលលោកហ៊ុនសែនបញ្ជាឲ្យចាប់ខ្លួនលោកកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិដាក់ពន្ធនាគារបានជើងបីខែតុលាការកំពូលនៃរបបក្រុងភ្នំពេញបានចេញសេចក្តីសម្រេចរំលាយចោលគណៈបក្សសង្គ្រោះជាតិនិងដកសិទ្ធិធ្វើនយោបាយថ្នាក់ដឹកនាំគណៈ
ដែលបានធ្វើឲ្យមានការផ្លាស់ប្តូរផ្នត់គំនិតរបស់ប្រជាជនខ្លះបានប្តូរអាជីពទៅធ្វើជាពលរដ្ឋសាមញ្ញរស់នៅក្នុងស្ថានភាពភ័យខ្លាចបារម្ភពីការចោទប្រកាន់ឬលាបពណ៌ផ្សេងៗហើយអ្នកខ្លះទៀតបានភៀសខ្លួនចេញពីកម្ពុជា សាស្ត្រាចារ្យច្បាប់និងជាសមាជិកគណៈមេធាវីនៃព្រះរាជាណាចក្រកម្ពុជាលោកសុវណ្ណៈពន្យល់ថាព្រះមហាក្សត្រមានព្រះរាជបុព្វសិទ្ធិសារើបណ្ដឹងរបស់តុលាការកំពូលឡើងវិញបានគឺតាមរយៈការបញ្ជាទៅរដ្ឋមន្ត្រីក្រសួងយុតិធធម៌ដែលជាសេនាធិការនៃឧត្តមក្រមប្រសាទនៃអង្គចក្រម ព្រះមហាក្សត្រមានតាដែលលោកជាប្រធានឧត្តមក្រុមប្រឹក្សានៃអង្គចក្រមដូច្នេះលោកមានសិទ្ធិសារើដោយថាភាគីខាងគណៈបកប្រឆាំងនេះគឺមានកំហុសចំណុចដែលមានការវិការៈឬជាចំណុចដែលមានផុសតាងដល់បន្ទុកហើយជាចំណុចដែលគេហៅថាការចោទប្រកាន់របស់បកម្ខាងទៀតនោះវាមិនមែនជាការពិតដូច្នេះក្នុងរឿងនេះដើម្បី ធ្វើសំណើទៅខាងរដ្ឋមន្ត្រីក្រសួងយុតិធធម៌ឬក៏ថាកំពូលដើម្បីឲ្យមានការសារើបណ្ដឹងនេះឡើងវិញដើម្បីជំនុំរះសាភិថ្មីក្រុមដំណាងរៀបស្របច្បាប់និងថ្នាក់ដឹកនាំនៃគណៈបកសង្គ្រោះជាតិតែងបានថ្វាយលិខិតនិងដាក់ពាក្យបណ្ដឹងសារើការរំលាយគណៈបកប្រឆាំងជាញឹកញាប់ប៉ុន្តែស្ថាប័នតុលាការបានច្រានចោលដោយបដិសេធមិនធ្វើការសារើឡើងវិញទេព្រោះជាបណ្ដឹងដែលបិទផ្លូវតវ៉ា កាលពីថ្ងៃទី8ខែធ្នូឆ្នាំ2017លោកមេធាវីផែងហេងតំណាងឲ្យសមាជិករដ្ឋសភាមកពីមណ្ឌលខេត្តតាកែវគឺលោកអ៊ូចាន់រតបានដាក់ពាក្យបណ្ដឹងជាលើកដំបូងក្នុងការទាមទារឲ្យតុលាការកំពូលជំនុំជម្រះសាជាថ្មីលើសំណុំរឿងរំលាយគណៈបកសង្គ្រោះជាតិនិងសូមរក្សាការពារសមាជិកភាពតំណាងរាស្ត្រនិងសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់ស្រុកក្រុងខេត្តរាជធានីរបស់គណៈបកសង្គ្រោះជាតិ មេធាវីរូបនេះលើកឡើងថាតុលាការកំពូលនៅតែមានលទ្ធភាពសើរើសំណុំរឿងរំលាយគណៈបកសង្គ្រោះជាតិឡើងវិញប៉ុន្តែនៅថ្ងៃទី15ខែធ្នូតុលាការកំពូលបដិសេធមិនសើរើដោយបញ្ជាក់ហេតុផលដដែលគឺសាលដីកាថ្ងៃទី6ខែវិច្ឆិកាឆ្នាំ2017ជាសាលដីកាបិទផ្លូវតវ៉ាហើយក្រៅពីរំលាយគណៈបកប្រឆាំងសាលដីកានោះក៏ដាក់គម្លាតបង្ខំថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិចំនួន165មិនឲ្យធ្វើនយោបាយរយៈពេល5ឆ្នាំ សមាជិកក្រុមអ្នកវិភាគវ័យក្មេងលោកបងដែលយល់ថាការដាក់លិខិតថ្វាយព្រះមហាក្សត្រជាថ្មីលើកនេះគឺទទួលបានលទ្ធផលមិនខុសពីលើកមុនដែរគឺមន្ត្រីបានចាត់ការទេដោយសារអំណាចរបស់គណៈបកប្រជាជនកម្ពុជាគ្របដណ្ដប់ពាសពេញស្ថាប័នរដ្ឋរួមទាំងស្ថាប័នព្រះបរមរាជវាំងថែមទៀតអ្នកវិភាគរូបនេះសង្កេតឃើញថាកន្លងមកលិខិតដាក់ថ្វាយព្រះមហាក្សត្រមិនសូវមានប្រសិទ្ធភាពដូចលិខិតដាក់ទៅលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនទេ ខ្ញុំចូលរួមសាទរសម្រាប់លិខិតចំហមួយនេះប៉ុន្តែអ្វីដែលខ្ញុំចង់ជំរុញបន្ថែមទៀតគឺខ្ញុំចង់ឲ្យសមាជិកក្រុមតំណាងរាស្ត្រដទៃទៀតចូលរួមក្នុងការសេញញ៉ាត់នឹងជាមួយគ្នាដើម្បីថ្វាយអង្គព្រះមហាក្សត្រដើម្បីឲ្យមានការលើកលែងអ្នកទាំងអស់ចំនួន118រូបក្រុមអ្នកតំណាងរាស្ត្រគឺជាអ្នកដែលធានាសិទ្ធិសេរីភាពការពារបរិបទវិជីវរដ្ឋ ក្រុមអ្នកនិយមប្រជាធិបតេយ្យបានប្រមាណថាប្រសិនបើរបបក្រុងភ្នំពេញនៅតែរឹងតឹងមិនបើកចំហលទ្ធិប្រជាធិបតេយ្យឡើងវិញទេនោះការបោះឆ្នោតនៅថ្ងៃទី26ខែកក្កដានឹងមិនត្រូវបានក្រុមប្រទេសប្រជាធិបតេយ្យឬក្រុមអ្នកនិយមប្រជាធិបតេយ្យទទួលស្គាល់នោះឡើយហើយគណៈបកកណ្ដាលនឹងរបបក្រុងភ្នំពេញនឹងត្រូវរងទណ្ឌកម្មធ្ងន់ធ្ងរពីអន្តរជាតិថែមទៀត ប៉ុន្តែមេដឹកនាំរបបក្រុងភ្នំពេញបានប្រកាសទាត់ចោលការព្រមាននេះហើយថែមទាំងលើកឲ្យសហគមន៍អន្តរជាតិពន្លឿនការដាក់ទណ្ឌកម្មលើមន្ត្រីក្នុងរបបរបស់លោកថែមទៀតខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីពីរដ្ឋធានី
Washington បាទលោកនេះជាទីមេត្រីនៅពេលបន្តិចទីនេះយើងនៅមានវេទិកាអ្នកស្ដាប់អាស៊ីសេរីដែលយើងនឹង ជជែកអំពីប្រធានបទកតាបកិច្ចរបស់អង្គការសហប្រជាជាតិនិងអង្គការអន្តរជាតិលើប្រទេសកម្ពុជាចំពោះការអនុវត្តច្បាប់និងសិទ្ធិមនុស្សថាតើអង្គការសហប្រជាជាតិនិងអង្គការអន្តរជាតិមានទួនាទីនិងភារកិច្ចកតាបកិច្ចបែបណាចំពោះការឃ្លាំមើលអំពីការអនុវត្តច្បាប់និងសិទ្ធិមនុស្សរបស់កម្ពុជានោះសូមលោកនាងបើសិនជាមានមតិយោបល់ហើយនិងសំណួរសូមលោកនាងដាក់លេខទូរស័ព្ទនៅក្នុងខំមិន ផ្សាយផ្ទាល់នេះហើយយើងខ្ញុំនឹងទេភ្ជាប់លោកនាងវិញដើម្បីមានឱកាសបញ្ចេញមតិយោបល់ឬក៏ដាក់សំណួរមកកាន់វិក្កាមិនរបស់យើងបាទសូមអរគុណបាទលោកនាងជាទីមេត្រីអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាទទួលស្គាល់ថាលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនពិតជាបានចំណាយថាវិការជាតិជាច្រើនលានដុល្លារក្នុងពិធីចុះជួបជាមួយកម្មករដើម្បីស្វែងរកសម្លេងឆ្នោតនាពេលកន្លងមកការទទួលស្គាល់នេះបន្តពីមានការចុះផ្សាយថាលោកហ៊ុនសែនបានចំណាយលុ
ในจำนวนภายในบอชนาทเลือกหลังทาการยกเลยเชียดสำหรับโฆษณาในไม่พอประโยชน์โยบายรัฐบาลมุ้ยคือข้อโกลการสไลปิกาบอชนาทเราอยู่ติดทอคือเจียมเปิดปกระลุยนโยบายทนโทษติดทองบาลลงมงในเรดอริกาปตอลปีสิบหกสายบอชเยนในเปิดเลยบาสมจิลุมันอะไรบ้างบาสมอากุลลูกทีมสากัดยา แนวโน้มเปลี่ยนคณะปะประชาชนกัมพูชาลงสอบไอซานตัวสกอลทากาจำนายสำหรับเจ้าจุบกรรมกรกรรมการนี้หนึ่งกาใจลอยอ้อยกรรมกรรอเลิกคือเจียทวิกาจิตให้ลูกอาอังทำเหมือนเมียนกับฮอชกองนุเตปรุสกรรมอภิปแตงนุเฟอร์ลังขนงเนียมจีนยุรามันไตรได้เมียนมโนสัญเจตนาจมวยกรรมกรกรุปนินในการนโยบาย ลบบรรทออทากายกทวิกาเจียเตยใจใจไอกรรมกรนี้เหมือนแม่นจีเรื่องสกปันหรือก่อติ้งตะจัดโนเตหายถ่านลอยแต่งนี้บานมอกปีกำนานเศรษฐกิจระบอบประเทศกัมพูชีโลกบรรทันทาจุ่มนุ้ยหรือก็จุ่มนวลลอยได้ใจเวียนในขนมลองยุติเนียกาจุบกรรมกรนุอาจเมียนจุ่มนวลเลือกปีเชียงใบเลียนบุญแสนดลาไทม์เตี้ยพ่องประสันบกกระแต่งประอุปธรรมดาวกรรมการนี้เมียนปฏิปุจิดามเตี้ยนุ ประมาณกันเอาอย่างนั้นคือการสัมภาษณ์โฮตดอใจออกเชียงมาเพลียนก็เชิงซองอะไรกรรมกรตบปอปในเซนเซนได้รู้จักมาจำนวนในแต่ละการรถเจ้าแล้วเคยมีเราทำปีปาเชิงเชียงมาเพลียนดอลลาร์ได้เหมือนกันไปปูนเลียนดอลลาร์ได้อันนั้นก็ดำไปกีทาร์ก็ส่งเป็นจังเอาคืนซาผมมุกเรียเราทำปีปายกจะตุกตะดอกสายกาลบะเราบอกกรรมกรนิยมเช็ดกันดูเช็ดไปจีจวนตูเตอร์อันนั้นมีเขาไอ เมียนเขาไอ้อะไรนะผมตกตอนก่อนตกเพื่อแก้ไปก็หรือมวยก็ใจจะโกนใจก็อ่านฟังเวียเนี่ยแต่ในใจนู้นเวียหาตัวเชียงเมียนที่หาทาซ้อมสอบคลาการเลือกลางนี้บรรทออปีเกะหาตุ่มปอระบบที่สไลกาคะแนนรัฐมนตรีบานซับไซไอดังทะลุฮุนแซนบานจูบกรรมกรสรบไซส์สับประบุญเลิกได้จูบกรรมกรสรบประจิตประปีไซเนี่ยในครองจำนำกรรมกรกรรมการในสรบประมาณเชียงประใบไซเนี่ยในตู้แตงประเทศ ประพบดาดาบัญชาทาลูนิยมไตรฮอนแสนจับดามเจนจูบกรรมกรเลือกดำบงในไทยติมาเพย์ไคสัยหาชนำปีปอนดับปรำปีหายบรรทออจูบระหดดาวไทยตีพรำไคกากระดาชนำปีปอนปรำใบนี้ได้จิตเลือกจองกรอยครองจุ่มนวลมาดองมาดองหลกฮอนแสนตายแต่ใจอำนาจิตทวิกาจุ่มนวลปีเมินเรียลหรือสมานึงพรำดลามริดดอลกรรมกรกรรมการณีมันเนี้ยมันเนี้ยได้สรบเตอร์เหมือนตะเจียงใบเลียนบุญแสนดลามริดนุเตโครงการใจอำนาจแต่งไซส์สับปรำบุญเลือกนู กายกจะเลือกกรรมกรแบบนี้คือมันได้ทะเลาะเมียนปีมุ่นหมกเตะบรรทุกใบจิโลกฮอนแซนยกทวิกาเชียดแต่ใจกรรมกรก็ได้ก่อนลูกตายตายอัมพีวันนี้ไอกรรมกรแต่บ้านตัวตัวประแต่งนี่บัชนาทความตรงกันเนี่ยปะระวังลูกเฉียนเนี่ยดับใบไอลูกไอบรรทออกลายอำนาจยูต่อเตียนอัตยจะสมาชิกกันเนี่ยกรรมการเชียดจำกับบัชนาทโกโจบอลหนึ่งเชียร์ประเทศสหพิบสหจิตกัมพูชีหลงชน มีประสาททาประสันบอลลูนยุรัมไตรฮอนแซนเปิดเจียบบ้านจำนายทาวิกาจิตโฆษณารอกสำเร็จชนะแมนนุคือโลกฮอนแซนเฟอร์เหมือนตรำไตรไลให้บ้านรุมลูบฉบับบอชนะแทนติดพองหลวงรองชนบัญเจตทาก้าโฆษณารอกสำเร็จชนะระบกกันแอปะนโยบายนิมวยนิมวยคือเตยแต่ปราประกันจับทาวิการะบกกันแอปะสมัยนิมวยนิมวยนู่ปูลคือเหมือนไอปราประทาวิกาจิตบ้านนุเต
ហើយបើសិនជាយកថវិកាជាតិហើយទៅបំរើឲ្យគណៈបកតានយោបាយរបស់ខ្លួនអានឹងវាជារឿងមួយមិនទាន់ត្រូវទេទៅតាមច្បាប់ការបោះឆ្នោតបើសិនជាប្រើថវិកាជាតិបើគ្រប់គណៈបកនយោបាយបើយើងត្រូវរៀបចំច្បាប់មួយថាឥឡូវត្រូវរដូវបោះឆ្នោតគណៈបកនីមួយៗហ្នឹងត្រូវទទួលបានថវិកាជាតិប្រមាណហើយវាមានថាស្មើស្មើគ្នាមានតម្លាភាពមានតែកំណត់នៅក្នុងច្បាប់អានឹងវាមាន มันเชียร์จำนวนเอาไว้ที่บ้านเป็นคนท่าเรื่องบอชนาวด์ในประมาณไงคำบอกนี่สำหรับขยมมันขยมมันเชียร์จับอารมณ์ไอ้ที่ปีโปรอากาศประกวดนี่คือเมียนปีนาโดยทวีขยมเนี่ยกำลังตลอดอยากเทียบกับขนมกาประกวดชิมวยกันนะปะไปเชียร์จนให้หลักตะพอลยิ่งดังให้ต้องออกเนี่ยทางกันนะปะไปเชียร์จนนั่งอาชีพอาฟลุกตะอาฟลุกได้ให้ปีโปรอาประกวดขยมกาประกวดเอาไว้ไม่เห็นบ้าง បាទលោករងឈុនលើកឡើងថាករណីនេះគឺមិនត្រឹមតែខុសឆ្គងទៅនឹងច្បាប់បោះឆ្នោតនោះទេប៉ុន្តែវាក៏ជាអំពើពុករលួយបែបនយោបាយដែរដែលខាងអង្គភាពប្រឆាំងអំពើពុករលួយគួរតែស៊ើបអង្កេត អានោះបើយើងមើលច្បាប់បោះឆ្នោតដំណាងរាស្ត្រគេមិនអោយប្រើប្រាស់ក្នុងការផ្សេងទឹកចិត្តម្ចាស់ឆ្នោតនោះទេបាទត្រូវបានហាមឃាត់ហើយអ្វីដែល លោកនាយករដ្ឋមន្ត្រីធ្វើកន្លងមកហើយយកលុយដល់ចែកចាយអានឹងវាស្មើទៅនឹងការដល់ពេញទឹកចិត្តហើយវាជាការពុករលួយមួយផងដែរដោយសារលុយកញ្ចប់ថវិកាហ្នឹងហើយបើសិនជាការវាជារឿងយកថវិកាជាតិទៅប្រកបណាស់អានឹងវាខុសដុបលើដុបបាទ ក៏ប៉ុន្តែអ្នកនាំពាក្យកោជបលោកហងពុទ្ធីអនុវិញលើកឡើងថាលោកមិនដឹងករណីនេះទេហើយលោកក៏មិនហ៊ានឆ្លើយថាលោកហ៊ុនសែនចាយលុយជាតិនេះខុសឬក៏ត្រូវយ៉ាងណាដែរព្រោះលោកខ្លាចមានបញ្ហាដល់ខ្លួនលោកប្រសិនបើលោកនិយាយមិនបានត្រឹមត្រូវទោះជាយ៉ាងនេះក្តីលោកហងពុទ្ធីថាលោកនឹងរាយការណ៍ជូនទៅក្រុមការងាររបស់កោជបដើម្បីពិនិត្យមើលគេហទំព័ររបស់ទីស្តីការគណៈរដ្ឋមន្ត្រីថាតើព័ត៌មាននេះពិតឬក៏មិនពិ
chiếc ốc tầm nét tầm nó ấy thì mình sao mình chế cả rôn chèm ở chế càng thiện lắm thế thiện môn này tôi xin là thực hiện chẳng khi ông xa mình cố xua thì nó nâng màu khi ông biết nhé tôi ở lời miền mình bắt tang ấy dàng mạch cho nên chiếc ốc tầm mai này chẳng ấy là chế xong ẩm nguyên ở vậy để chế càng thiện thế hay bà miền ở vậy chia tầm na tầm nông po ấy nó cứ dân mà đã chuyên tới cô cho bỏ trong phòng tuyến nhẹ lâu tại tôi cả tập trung hai là lâu chạy giang mát trong năng chạy tới tàn ở đây thì các bạn sẽ có ông chung như vậy. Đại lại này dù bắt đầu bắt ông cả không phải lục cổ bản nhà bàn sở xây nơi lưu tùm bộ Facebook rồi bỏ lúc thả thả vị ca rồi có ca dọc lưu chiếc xâm rạp khô xa đầm bây phòng bây giờ nơi dù bái rồi bóc bạc mùi cứ khóc cổ cá sẽ đầy ẩm phí ca bóc cho nó đòi dù tỷ thòa. លោកកុលបញ្ញាក៏បានសរសេរដែលថាការប្រើប្រាស់ទឹកលុយដើម្បីទិញសញ្ញាឆ្នោតមិនមែនជាសកម្មភាពយកចិត្តទុកដាក់ចំពោះប្រជាពលរដ្ឋដោយស្មោះសរនោះទេប៉ុន្តែវាជាអំពើពុករលួយបែបនយោបាយដែលរំលោភច្បាប់និងបំពានគោលការណ៍បោះឆ្នោតធ្ងន់ធ្ងរលោកកុលបញ្ញាបន្ថែមថាអំពើពុករលួយបែបនេះនឹងផ្ដល់ផលវិបាកដល់សង្គម ការចុះឃោសនាទិញទឹកចិត្តកម្មករនិងសម្លេងឆ្នោតមុនរដូវកាលបែបនេះលោកហ៊ុនសែនរងការរិះគន់ជំទឹះ ក៏ប៉ុន្តែគ្មានស្ថាប័នពាក់ព័ន្ធណាមួយឈឺឆ្អាលនៅក្នុងការដោះស្រាយបញ្ហានេះនោះឡើយលោកហ៊ុនសែនធ្លាប់បានអះអាងរួចទៅហើយថាក្រោមការដឹកនាំរបស់លោកគ្មាននរណាអាចហាមឃាត់លោកមិនឲ្យឃោសនាទិញទឹកចិត្តម្ចាស់ឆ្នោតមុនរដូវកាលឃោសនាបោះឆ្នោតបាននោះឡើយក៏ប៉ុន្តែក្រោយពីឃោសនារកសម្លេងឆ្នោតអស់ចិត្តទាំងមិនទាន់ដល់រដូវកាលយុទ្ធនាការឃោសនាបោះឆ្នោតកាលពីចុះជួបកម្មការរោងចក្រជាលើកចុងក្រោយនៅថ្
ិតក្នុងដំណើរការបោះឆ្នោតនេះទៅវិញយើងជាគណៈបកប្រជាជនយើងចង់ឈ្នះឆ្នោតហើយក៏ប៉ុន្តែយើងមិនត្រូវភ្លេចខ្លួនថាយើងជាបកកំពុងកាន់អំណាចដែលត្រូវមានការទទួលខុសត្រូវយើងមិនមែនគិតតែពីរឿងឈ្នះដោយភ្លេចគិតអំពីស្ថានភាពដែលយើងកំពុងតែការពារនៅដំណើរការបោះឆ្នោតទាំងនោះហើយត្រឹមត្រូវឲ្យយុត្តិធម៌តាំងពីដើមរហូតដល់ចប់ស្ថាប័នពាក់ព័ន្ធទាំងអស់ឲ្យខិតខំរក្សានៅបរិយាកាសនយោបាយអភិក្រិតដើម្បីធានាទៅដល់ការបោះឆ្នោតមួយដែលសេរីយុត្តិធម៌និងត្រឹមត្រូវ
បាទទោះជាយ៉ាងនេះក្តីសហគមន៍អន្តរជាតិនិងជាតិបានថ្កោលទោសរបបលោកហ៊ុនសែនរួចទៅហើយថាការបោះឆ្នោតជាតិខាងមុខនេះនឹងគ្មានភាពសេរីត្រឹមត្រូវនិងយុត្តិធម៌រួចទៅហើយនោះទេដោយសារតែគ្មានវត្តមានគណៈបកប្រឆាំងនិងការបំបិទសិទ្ធិសេរីភាពប្រព័ន្ធផ្សព្វផ្សាយនិងអង្គការសង្គមស៊ីវិលឯករាជ្យនិងសិទ្ធិសេរីភាពនៅក្នុងការបញ្ចេញមតិ ខ្ញុំបាទមុងណារ៉េតអាស៊ីសេរីរដ្ឋនីវ៉ាស៊ីនតោនបាទលោកនាយកទីមេត្រីអតីតឧបនាយករដ្ឋមន្ត្រីពីខាងគណៈបរិជានិយមសុនពេជ្រលោកលឺលឺស្រេងបានអតិកោសលដល់វិញ្ញាណខណ្ឌក្រុមយោធាមេតបនិងក្រុមមន្ត្រីគណៈបកហ៊ុនពេជ្រទាំងឡាយដែលត្រូវបានកងទ័ពរបស់លោកហ៊ុនសែនបាញ់សម្លាប់ក្រៅប្រព័ន្ធច្បាប់ក្នុងព្រឹត្តិការណ៍រដ្ឋប្រហារបង្ហូតឈាមគ្នាកាលពីថ្ងៃទី5ទី6ខែកក្កដាឆ្នាំ1976 លោកព្រឹទ្ធាចារ្យលឺលឺស្រេងបានបង្ហោះសារជីវិតអូក្លីបលើគណនី Facebook របស់លោកនៅថ្ងៃទី 6 ខែកក្កដាថាព្រះអង្គម្ចាស់នរោត្តមរណរដ្ឋដល់កាលនោះជានាយករដ្ឋមន្ត្រីទី1មិនបាននាំក្រុមខ្មែរក្រហមឬទិញអាវុធខុសច្បាប់ដោយការចោទប្រកាន់របស់លោកហ៊ុនសែនកាលនោះជានាយករដ្ឋមន្ត្រីទី 2 នោះឡើយចោទថាលោករ៉ានរដ្ឋយកខ្មែរក្រហមអត់ទេលោកហ៊ុនសែននឹងប្រកែកណោះហើយដាក់ទោសលោកមួយប្រកែកយើង มึงเอ้ยที่ปากแกเลยมวยจึงชาติมั้งไอ้ซ้อมใจปากแกปากแกจังปากแกยังกูเทียบมั้งกูยู้นั่งบ่นั่งกูโกโก้บางโก้เสมอปากแกแกมันเต็มปากแกอยู่หน้าโปรโก้โปรบอกปลาโปรกระหอกอันปากแกนะมาได้สมตัวไอ้สมนายสมนายโก้ดักยงเจอหน้ามวยปากแกยงเจอหน้ายงส่งยีกระลาอ้อยอันเดิมไอ้ชอบดึงยงมาบ่นั่งยีบ่นั่งมึงแซลฟี่พ้องไอ้กลุ่มเชี่ยวชาวชอบกินตะครูไอ้เส้นเต้า ឥឡូវនោះពងបញ្ហាគិតដល់ស្រ័យបញ្ហាគុំគិតអតាទៀងតាទីអត់យោទេតាទីមកដាច់មិនយាយត្រូវយានាកបោលលើកលើកលើកស្រែងក៏បានបន្ទោសដល់ប្រជាជនក្នុងការដឹកនាំរបស់សម្ដេចក្រុមព្រះនរោត្តមរណរដ្ឋរហូតមកទល់សប្ដាហ៍នេះគឺដោយសារតែត្រង់បានបំភ្លេចក្រុមមន្ត្រីស្មោះត្រង់មួយចំនួនដូចជារូបលោកផ្ទាល់លោកដួងខែមលោកទុនចាយនិងក្រុមអ្នកតស៊ូជាច្រើនទៀតដែលមានភក្តីភាពជាមួយព្រះអង្គក្រោយពីព្រះអង្គបានវិលចូលប្រទេសកម
ជាងនេះទៅទៀតលោកលើកឡើងស្រែងក៏បានសម្ដែងការសោកស្ដាយដែលលោកមិនបានស្ថិតនៅក្នុងប្រទេសកម្ពុជាដើម្បីអាចធ្វើពិធីបុណ្យឧទ្ទិសកុសលដល់អ្នកដែលបានស្លាប់ក្នុងព្រឹត្តិការណ៍រដ្ឋប្រហារបង្ហូរឈាមកាលពីឆ្នាំ98នោះដោយសារលោកត្រូវរស់នៅភៀសខ្លួនពីការតាមចាប់របស់សមត្ថកិច្ចនៃរបបលហ៊ុនសែន ព្រឹត្តិការណ៍រដ្ឋប្រហារបង្ហូរឈាមដែលចាប់ផ្ដើមឡើងដោយគណៈបកប្រជាជនកម្ពុជាមកលើគណៈបកហ្វុនពេជ្រកាលពីថ្ងៃទី5ខែកក្កដាឆ្នាំ98បានបណ្ដាលឲ្យមនុស្សយ៉ាងហោចណាស់ជាង100នាក់បានស្លាប់ក្នុងភ្លើងសង្គ្រាមនៅកណ្ដាលទីក្រុងភ្នំពេញនោះ បាទលោកនាងជាទីមេត្រីតុលាការកំពូលលើកពេលប្រកាសសាលដីកាសំណុំរឿងអតីតសកម្មជនមេដាធម្មជាតិ3នាក់នៅថ្ងៃសុក្រទី13ខែកក្កដាសប្តាហ៍ក្រោយបន្ទាប់ពីបញ្ចប់សវនាការជំនុំជម្រះនៅថ្ងៃទី6ខែកក្កដានេះអតីតសកម្មជនមេដាធម្មជាតិសង្ឃឹមថាតុលាការកំពូលនឹងផ្តល់យុត្តិធម៌ដល់ពួកគេដោយទម្លាក់ចោលសេចក្តីសម្រេចរបស់តុលាការខេត្តកោះកុងនិងសាលាឧទ្ធរដែលបានកាត់ក្តីឲ្យពួកគេជាប់ពន្ធនាគារ15ខែទាំងអយុត្តិធម៌នោះប
ខ្ញុំបាទទីនសាការីយ៉ាពីរដ្ឋធានីវ៉ាស៊ីនតោនសារ៉ាអមរិចសូមលើនាងរងចាំស្ដាប់នីតិវិទ្យានេះស្ដាប់អាស៊ីសេរីនៅពេលបន្តិចនេះ បាទលោកនាងជាទីមេត្រីជាបន្តទៅនេះគឺជានីតិវិទ្យានេះស្ដាប់អាស៊ីសេរី វិទ្យការអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីបាទខ្ញុំបាទទីនសាការីយ៉ាសូមជម្រាបសួរលោកអ្នកជាថ្មីម្តងទៀតឥឡូវនេះគឺជានីតិវិទ្យាអ្នកស្ដាប់អាស៊ីសេរីដែលយើងមានវាគ្មិនពីររូបគឺអ្នកវិភាគនយោបាយនិងសង្គមគឺលោកបណ្ឌិតឡាវមង្ហៃហើយវាគ្មិនយើងមករូបទៀតគឺលោកបណ្ឌិតហ៊ីងរិទ្ធីលោកគឺជាអ្នកចំណេញខាងផ្នែកច្បាប់និងវិជាសាស្ត្រនយោបាយបាទដែលជម្រាបសូមជម្រាបសួរលោកបណ្ឌិតទាំងពីរបាទ បាទលោកហិរធីឬទេបាទបាទជាសួរបាទជាសួរបាទបាទប្រធានបទរបស់យើងនៅពេលនេះគឺយើងនឹងជជែកអំពីកាតព្វកិច្ចរបស់អង្គការសហប្រជាជាតិនិងអង្គការអន្តរជាតិលើប្រទេសកម្ពុជាក្នុងចំពោះការអនុវត្តច្បាប់និងសិទ្ធិមនុស្ស
บัสันจิโลนียงเมียนสำนูให้จังซูมาเวกเมรบอยงซูมาด่าเล็กโทรศัพท์ในขนมขนมคอมเมนต์เฟซบุ๊กและยังกระปงได้สายตัวเลยบัดบัดโลนิจติมิตรีประเทศกัมพูชีคือจีรัสเซียสมาชิกในองค์การสหประชาชาติในกลายปีกัมพูชีบานมาจับสังเครียมดาวออมันไลเปิลประมาณ10ปีตัวสวรรค์หมอกในขนมหายกัญญาชนามกายชนามป้อมประมวลกายซับกรมประชาองค์การสหประชาชาติบานสปากุมจมปีเพกีจมลุกขมายแตงบุญดับบานปรอมเปลี่ยนคณีดับไม่บรรจับจมลุนโยบายหายบ้านบังการดับเมียนไก่ปรอมเปลี่ยนที่กรองปริในไทยที่มาภายใบตลาดชั้นนำการสมุยกลายเป็นเมียนไก่ปรอมเปลี่ยนในกัมพูชาบันเจาะสันทิสัญญาหนึ่งอนุสัญญาหนึ่งอนุสัญญาการันตีโดยเจี๊ยดในประกาศเจี๊ยสกอลในปีสถิมนุในประกาศระบองการสายวิจิตรในปีสัจจินดามสัจจินดามเพียรติจดามไอองการทวีตเมียนรัฐการเตียดเจียสมาชิกนุกกอมเบียนโกบมน้องเรซาสันเดสซ็อกหนึ่งสันเดพีไปพบโลกปงริจจำเนตน้องเมตพีบริเวียงปริจิตในนี้ลำใบปงริงสันเดพีบไอเมียนสหปฏิบัติการคณีพนายจะอันตรายจิตหนึ่งการในเชิงการเตียดปิเศษคือทางการประดอดเลือการปงริงในไกรอดหนึ่งการกรุบสถิมนุกหายในอาริกาปิเศษในปีสถิมนุกได้ประจำในประเทศในมวยในมวยได้เจียรถเจียสมาชิกนุกมีตัวในที่สำคัญสำหรับคลองเมืองลำปีดำนาการนวัดฉบับสถิมนุกนึ่งสถิมนุกจะดำบัดกลายเป็นที่คือกรุ๊ปปีเปียปอนเมียนเตียงในอาริกาปิเศษบองการสับเจียทางองค์การสถิมนุกก่อทัวร์ระบายการประจำชั่นนำในกรมการสถิมนุกได้แต่ตรงในการคลอมเมื่อลำปีกาอนวัตฉบับหนึ่งสถิมนุนุมาได้ชิ้นบุญนี้ยำสมจุดสู่ได้ลุกเฮียที่ตาองกาสหประชาชาติหนึ่งองกาอันตรายชิ้นหนึ่งคือมีนักตาประกาศแบบนั้นจำพวกการคลอมเมื่อปีกาอนวัตฉบับโดยเฉพาะการกรบสถิมนุในขนมประเทศกัมพูชีนบ้าสมเช่นบ้างมาออกคนเชียร์ประท้อมกับการนาสมทายวงกลมประเทศไทยและกระป๋องหนึ่งส่งกระป๋องปอนจุนหนึ่งจิตหมายเต็มพลังหนึ่งกราบตีจิตที่กระป๋องอ่านต่อขณียื่นจิกาปัดคำกระทาปัญญวันและฉบับจิตร้านเต็มเราต้องปฏิกรรมวิจีกระทากอดมันยุลบันดังเต็มสมาชิกรีรัฐาวิบ้ามันใจจิตก้าก็กอดมันยุลรู้สัตว์กันเนี่ยมวยจุนล้วนเช็คฉบับมันดังฉบับนะการประตูปฏิกรรมบุชียืงกระทาบานโจเชียสมาชิกบ่องการทำสิจิตโดยฉะนั้นยืงเมื่อมือตัวรับทำนุ่งใจอย่างปีปัญหาโพธนาเพชรตัดได้ทัดตายไอเกลียบเชียกัดเมียนแมนสำหรับยืงคือการกับปัจจัยเราคงกติกาสัญญาเนาะยืงถึงนึกมือเมตตาสามมวยในรับทำนุ่งกระทาบานใจท้าปฏิจิตรจักรกรรมบุชีตัวสกอลนึงกูรุบสถิมนุษย์โดยเมนใจขนงรับขนงใจเมนใจโดยขนงทอมโดยองการวิจิตรบาทนึงกติกาสัญญาพร้อมจะอนุสัญญาแต่งไล่สไลปีสถิมนุษย์พร้อมแจ้งติดในประกาศชีสกอลสไลปีสถิมนุษย์พองได้เราขนงกับเมนสักเดี๋ยวนี้เราสักกูมาพองแต่เมนใจเราขนงรับทักทอมได้เมตตาสามมวยหนึ่งเฮ้ยเมตตาสามมวยนี่คือตราบาทเนาะเจงตีกติกาสัญญาอันตรายจิตอันนั้นยำเป็นนัดมือถึงฉบับถึงปีหนึ่งเขายังเป็นนัดมือเธอขึ้นถ่ามันเย่ปีองกาสามจีจีดคือกีเมียนซึ่งองกาคล้อมมือนึ่งจุ่มรุ่นเอาปฏิกรรมจีดคือการอ่านบทฉบับลอยกรุบสถิมนุกเอาชิมุทานนี่ได้รอดนั่นจะเป็นจมูกจมูกจีปีอ่านบทไปและคณะจีดตะปไต้เหมือนแมนเอาและคณะคาถาปฏิการปีจมูกจีใหม่ยึงนักดาวสลายนั่งยึงนักดาวปีกตรงเปลี่ยนที่กรงปาร์ตี้ยังสมบัติเรื่องเอาเวงติดแต่บานบอบโอนจุลชิดบานยุ่งผมเวงติดใครไม่ได้ลบไม่บานไม่ได้เปรย์วิลยังใครก็มาโดยมิสลมันบาดบาดจริงจริงโดยฉะนั้นนะกระทาใกล้ตรงปาร์ตี้ยังสมบัติจุนท่ากราวที่อัญญาโทอุนตะนั่งองกาสังกิจบานทุกการีบจอมบอชนาบรู้คือตำรวจเอาไปตีการมาชี้ทุกการตัดใจรถถักทำเลยนี่ไงไอ้ในครองลูกคือบานใจอย่างฉบับท้าอ้อยสำเร็จปีเพื่อไปปัญใต้นักดอเมียนปัญหาไงนี่แต่อาชีนตลอดอำนาจราชการตะบานในทางขังมกโน่เสบียงเวรหันและคณะรัฐเสบียงกรมนี้จ้างดอยซาแต่ยืนก็ไหลนั่งก็ยืนก็อาชามันเปิดตู้ลูกซ้ำอย่างซีเป็นนั่งก็กดรูปในปีเนี้ยสำหรับคนตายนั่งก็ทาเรียบจอมกายแปรรับทำเหมือนปีสำเร็จปีเพื่อไม่มหาตะบกมวย
ให้ยิ่งส่งไปเช็คจูนติดกับอ้อยทาบอกวันจูนจีอัสกอลปีเสร็จไปยังไม่หาสมุนมือของมันหาจะปากปอนมันปีเสร็จไปมายิงโยกปีกตามัดเตะมัดเตะยิงโยมาโดยมาเคยไปโยมาคนหนึ่งปีใจอ้อยไปเคยมาแปดสิบปีสิบเลงจังตะมวยตลอดนั่นแหละตลอดปะปีหรือกับปะใบมันลบนั่นก็กมาประโยชน์ปีเพื่อใบหาสมุนมือในไอ้เป็นอันปีประโยชน์ปีกระดับใครมองการประชันการทำเช็ดวันลบนั่นบ้างสมจริงกมาขัดไปบ้างบ้าบ้าโดยเฉพาะนะจำโดยอันไอ้ยังกระทาองการสามชิ้นเราคงกติกาสัญญามันตำเราเอาปฏิการปฏิเนื่องกระทาตาอ่านวัดมาอ่านวัดมาทิศเชื่อมไตคือเราแต่ประชอบชั่งน้ำในมวยในมวยนั่นเราจะเพื่อระบายกาจูนองการสามชิ้นอันนี้จะจุดนึกปีมวยให้จุดนึกปีปียังเป็นเจ้าจูนของนายทาปฏิการปฏิเยื่อนั่นกระทายังจะรอดไอกริ้งแม่นปั้นใต้การวัดมาเปรียบป้อนนั่งยังโจจิตเพื่อกี้สมาชิกบอองการสามสิบเจ็ดโดยฉะนั้นยืนใจเด็กกรุ๊ปและคันเจียงไล่แต่ยืนบานต้อสัจจบานเนี่ยฉะนั้นจำนวนยังฉะนั้นโดยฉะนั้นกิจการเจียงไล่เจียงอ้อแต่ปฏิบัติประจำคลายชั่งน้ำนั้นหรือเครื่องปฏิกรรมเชี่ยวิทัศน์กรองกาคลอมมือให้บัณฑิตยืนมือจะอัดเต้าจะตามและคันระบายแต่ยืนบานฟดอสัจจบานจุฮัตเลขาเข้าเรียนเชี่ยสมาชิกอันนั้นกิมิ่งติดลูกลอนมาเลยยืนเกียร์ยืนนายนอมยืนไอ้แต่เรายืงเอายืงถือกิจการเอาอยู่ซอฟแต่นั้นคลำซาเอาไว้แต่บ้านและการสมุนไพรผู้ที่ห่ออย่างเคยใจตรงเกลียวฟ้าที่เกียนผมเมียนบานใจอัมปีปัญหาท่าออกสกุลเพียบในใจตรงเกลียวฟ้าที่เกียนเมียนใจนั่งมีตราลามืออันเมียนดีคือท่าเอาไปประเทศอันโดนีซีนั่งประเทศบารังคือจะถ่ายประเทศโครงการจมรุ่งประเทศการเมืองนั่งอ่านบอดฉบับออยประกอบออยกรุ๊ปสุทธิเหมือนลูกถ้าเอามีนละทิพย์จะไต่ตรมเต้าปัดประกอบอันนั้นทำไมก่อสร้างจมรุ่งเอามีนคาถานี้จะรอดปัดประกอบตัวไงอนาคตนี่คือเรื่องจังใจตอบบัตรบัตรอากุลชราลมในเฮลเทียมจังเนียมลูกบัตรลายมหัยสันบัตรลูกบัตรเยอะยังอยู่เจอปีกระทำกิจกรรมองการทำอะไรเชี่ยนนึงองการอันตรายเชี่ยเลยปฏิกรรมเชี่ยจำพวกการวัดฉบับนึงสถิมนุตาองค์การสามัญชนองค์การอันตรายชนิดมีนักตาประกันแบบน่าหายลมระเบียดลมไหลอย่างน่าได้จะผู้เหอการอ่านบทฉบับหนึ่งการกรอบสถิติมนุษย์ในกรรมกินในเปลือกปัจจุบันในบาทสมจริงเชื่อมสมรู้ลึกเรื่องได้ไม่เอาไว้แต่ชั่วนะชั่วก็ทำไมยืนแต่หนึ่งองค์การสามัญชนคือยืนเนี่ยไอ้ภาษาเมืองอย่างทมทำปัจจัยยืนแบบคือกิจกรรมเปลี่ยนที่กรุงปารีสบ่าสามกิจกรรมไปชามคนเก่าเสียมวยแต่กิจกรรมเปลี่ยนในปีทมทมบ่ามวยคือไปชอบสกเรียมมวยเกียร์คืออาจจะมีอัตประจักษ์เทียบโดนเทียบตึกได้ไอ้เกลียดเทียบนะไอ้เกลียดเทียบบ่าอันนั้นจะคงจากปีนั้นบ่าเกี่ยมใจอย่างเฉพาะในตัวในตีรบองกับองการทำไปเชี่ยบแต่เชี่ยบที่แท้คือสนองอุดมสนองการสนุนในองการทำไปเชี่ยบแต่ที่มุ้ยคือได้ยึดโปรตีนจุลเชสบแต่จะออกเคลียร์อยู่ในประเทศไทยบแต่ถ้าได้องการทำไปเชี่ยบแต่ตามข้อมูลและสถานที่สนุนในประเทศกัมพูชีไอ้ประจำบ้านคือแต่งสังเกตนาฬิกาไปใส่ในรูปบ้านแล้วนี่คือมาเจอแล้วนี่ตั้งไปชั่งตัวเก่าสบายมานั่นคือเป็นมวยคือเป็นเนื้อเพศกัดจนไปเสะรถบอกอาแกลิกาจะแค่องค์การสับลิขิตนะมาครอบมือนะเป็นมนุษย์เลยปฏิกรรมชี้นะนั่นคือขนาดแต่บาดตัวสับลมลามไฮเรียกาบิเซ่มาจะตามครอบมือให้เรียกาตัวแล้วนะกรมศึกษาลูกรบกับพิเชษนั่งตัวอากาศิกาจ้าองค์การสับพิเชษมาให้ในประเทศกัมพูชาประกาศในการได้หลายตำแหน่ง
ดอนสรองกาสุดนุ่งบอองกาสัมพิชีคือในประจำที่ตรงเป็นใบตังคูชนามุตอมตัวเก่าสบายมากบางแก่ดังใบก็ได้ช่วยได้ปฏิกรรมเยื้อเอาอีอดาก่อสร้างยุทธการหรือสถาบันดับใบจะมีก็เนื้อการกรุบกรอบมนุษย์ในปฏิกรรมที่ยื้อรื้อจังนะปวงจะฉบับหนึ่งห้องบาดแก่หายเรื่องปวงฉบับนี้คือส่งเป็นรวมเป็นที่กองปริยังการสัญญาเนื้อการตุลาการไอ้กระเรียนมวยดับใบอันวัดสิทธิมนุษย์ในปฏิกรรมที่บาดจากจำนองมวยเทียดคือได้จมวยในองค์การสัมพันธ์เทียดคือจากน้องกัจจรสุริยกรมปริสุไอที่กาจนีในไอกระดิ่งเพียบบุญบุญอภิษฎได้อาจจะปัตยเพียบนั้นคือเวียนใจมวยอย่างเคลียร์มุขบัตรมวยในขนมเนตรามวยท่าในเทือดได้เวียนการรูปเส้นรูปเงินโขบาในพฤติกรรมเทียร์นั้นประเทศฮัตเลยเพียที่คือประเทศฮัตเลยใจนี้ตัวเป็นเรื่องตื่นเลือกปัญหาในสมเอาอย่าได้ตื่นองค์การมีสมัครใจจะรอองค์การสันติจิตบ่าดำไปจุดสกัดนั้นลุกบัตรการอารมณ์ลุกเสร็จนี้จะทวนตอนนี้นั่นคือมีใจฉบับสองนั้นบ่าเห็นใช่ดาวที่องค์การสัพเพสมปเจธาเนี่ยได้เป็นเปลืองเปลี่ยนที่กรุงปารีสเติร์บันอนุมัติประทับตราดาวอย่างกรมประชาสันติสุขในองค์การสัพเพคืนเงินประเทศมหาไม้ในสัพเพเทียบแบบอันนั้นคือยูโปรบแบบและกรมเซลบแบบอนุมัติยูโปรบที่ท่องแบบอันนั้นเดียวติดตามไปก็คือเรื่องน้อมนะครับเปลี่ยนสิ่งตัวปรีนบาทบาทคุณลุงก็จำเดซายังพิจารณาสักการะมันเต้นการประวัติในสมรรถสุขภาพประชาชนเอาไว้ได้สำคัญคือโลกมนุษย์ตั้งปีบานเลือกล้างพระภายคณีคือท้าจำนองระบบกรรมเชียร์ได้สำคัญนะก็ท้าได้เมียนได้เชียร์รอบเพื่อกินในองค์การสหประชาชาตินั่นก็ท้าในกลายเป็นเมียนใครปลอมเปลี่ยนสันนิพิธิกรองปรีไทยมาบอกให้มวยมาภายใบต่อล้าชนามกายสมวยไฮลมในเฮียรที่บานสังกัดทนท่าตัวในตีระบองการทำวิจิตรกระทาเธอระบายการจำชาระบกลุ่นต่อยองการทำวิจิตรอมปีกากรุสินุไฮนึงการวัดฉบับคือไฮเนธมวยทิศกระทาจับโพลบในลายมหายวิ่งกระทาการพรมเพรียงสันในพิธีกรรมปานิคือเธอถึงนี้มีนกาจับในสังเครียมอาทนีในบรณะเพียบดใดนักอภิพิประบกรรมเชียนจังจะดามบ้านสมจบลงในสับมือรูปสั้นบ่าสมใจโลบ่าฮัลโหลผมเดี๋ยวสู้ไอ้ดองไอ้สุกตัวเล็กโลนี่ด้วยบ้านบ้านเลยสมใจโลบ่าบ้านบ้านบ้านสมจะเรียบสู้ไปลูกลูกลูกบรรดาลายมงคลที่ผมบ้านสู้ไปลูกลูกลูกไว้ไม่ใช่หรอลูกบรรดาเฮียร์ที่บ่าบาบาลินเทพเทียสมคือฮะที่สัญญาอันตรายเกียรติมาไปในตลาดนี่ตาวิเนียนไอ้เพียบเชียบประกาศอัดบาการจะมาให้สมคือตีลงดลังให้ตาบอสเราขนงหานัดนี่จะเบียเนียนประเทศรออัดเลยโกวิไหมบาสมกรครับบาสมุติปีนั้นทำได้เจียจะไปเป็นบัตรมันติดลบในเฮียร์ที่ตาหมอภัยใบตอลานั่งเวียมีนายกับเพียบจีดเป็นประกอบเต้บาบาสมชลายตอบตะเวนคาเนื้อขนมกัดกรมเปลี่ยนที่กรุงปารีนั่นคือบานเอาทีมเบียบะเยอชิบะแมนเตนเนื้อขนมนุ่งคือเป็นเจ็บชิบะคาออมตังดอยกองตอบบอสเตอร์ดอชิงพิธีกรรมบัญชีดำใบพิธีกรรมบัญชีนั้นก่อสร้างไอ้เกลียดอภิษฎก็ตัดปัตตานีลงนักเตะยิมซองกับซาลงแต่ยิมจองอดจองหลุมลึกอัมปีโกลกาในการพรมเพรียงเตะจองอันยิมมือหลังปีปัจจุบันอภิษฎในฝั่งตาเมย์ดังน้อมรบกรรมบัญชีแต่งครบเพื่อกีนั้นมีไอ้เกลียดเตะให้วีดาวบัญชาปีการพรมเพรียงดาวระเบียบนาไปบ่าบาทตามการประตูยังเมื่อคืนการพิจารณาปอนด์ปมบุญโดยเก่าสับมวยม้าหายยังคืนเมียนการบอสซ่าตามเก่าสับใบไอ้ประตูม้ายังอัดคืนตอนเมียนไอ้กับเพียบเชียดเอ
สับแต่ฉน้ำเป็นนั่งมันมาไล่กระเพาะอะไรจำนวนน่าจำนวนจะใช้ตรามไงแต่มุ้ยกับมีนกาไม่ปอบสิ่งเครียมการล้างตีน้องขนมกระตีสิ่งเครียมเปิดการล้างกระหาตาตับตาหาอันนั้นก็คือเจการลบโดยการกรองเพลียดกรองปานียาสีมุ้ยไอติปีนั่งกาถิ่นเนียกรุบสถิตมนุษย์นักบานถิ่นเนียได้คือทำเป็นกากับสำลับมนุษย์ไทม์เปียดพองแล้วไงตรามไงแต่มุ้ยในนั้นยังเคยอย่างติปีเคยหาตัวยังการกรองเพลียดกรองปานียาบ้านไหนจังดาราจำนวนที่ใบยื่นมือคืนทางเรียงรอการบัชนาทเมืองกาจุดลูกตัวแสงเนียขวายจำนวนเนียชาวคอนโทรเวอร์ซีจุดลงจุดล่าจีเรียงรอโฮดมันได้เคยมีไอ้เกียร์เกียร์รอโฮดเราสับไงนี่ยื่นมือคืนกาจับตะกุกไอ้กาวินาไปขมายครูนไอ้เนี่ยนั่งอันเป็นไอ้เกียร์เกียร์ดิจับตะขมายครูนไอ้นั่งตะกุกนั่งไอ้ไอ้ยื่นมือคืนเนี่ยเพียบจำแนงยืมอันเมื่อคืนจำแนงไอ้พอมาบางคนจะลงได้บ้างบางคนไม่ได้ทาเลยนั่งตั้งไปกายใบมะคือตอนมีอากาศอากาศเพียบเฉียดเตะให้เมียนดาตามกันลงในการพรมปริ้งที่กรุงปารีสย้ำสมัยลูกมันเดินทางในสัตว์ทั้งอ้อสลับภาษาระบบลูกในยุโรปเรื่องคอนซาร์มันติดฉันจะตรงการปิดแทนมาสมัยยังลูกบานผมเมียนท้าบานเลือกลางท้าตัวใบเชียร์กัมพูชีเชียร์รอดในเพกีระบบองการสหประชาชาติก็มันตายองการสหประชาชาติโดยเชียร์องการอันตรายนักดอเมียนสุดลุกล้วนมาเลยปัญหาระบบกัมพูชีในบาสมสลับภาษาประเทศนั้นพอเยื่อก็เชื่อองการตามยึดมันไม่ช่วยแต่องการตามยึดองการตามยึดโจมตีนาบานตามยึดแต่ภูมิเมียภูมิเมียมันเอาโจมแทนจากภูมิเมียนะเธอไอ้ภูมิเมียพอเยื่อก็โดนเครียดนะบาคอรอดมาใจมาใจดึงใจฟีบตีอันนั้นโดนจะเครียดนะไอ้นายตั้งครูนเธอจะวายขมายพาติดอยซาปูไอ้ตั้งครูนเจจะวายขมายนั่นเฮ้ยบานขมายงอบออกมันจะติดหาเลยขมายเมื่อนานอย่างไอ้ไหนเธอเชื่อจะวายขมายที่ดีขมายสมัยนี้มันไม่ขมายได้ลวกชีดบอมพลายชีดบัดลมในเฮียที่โดยลูกบาศดำจึงก็สำคัญกระทาลงในยุโรปทั้งสามมันเป็นเรื่องมันเอาในนามวิทย์เพื่อจะไว้ขมายเทให้สมบัติองค์การที่จะได้บอกลูกจังบัดมันเอาวีซ่าโจลหรือก็เอาโจลกันสลักแต่ลือลูกลอยลูกเลิกพมีเจียวเดือห่อยังเคยท้าพมีเลยนั่งก่อเมียนการลงลบสถิมลูกทนโง่ได้แต่เลิกกรมจนคิดเพ็ดแต่ยอรอเห็นยาตาลูกเอายกเคยยานาได้จะพบปัญหาได้ปะมันเจ๊ชุนเจ๊เรื่องกิจการนะสำนักชนชั้นลงเมียนตะสามบ้านไม่ยอมสลับบ้านให้กับปัญไตยังไปเจียไอไปเจียเตี้ยท่าการไปยืงเมียนสิงเกียมสิเบลการล้างนึกออกจะตกเพียกีบ่อยืงนึกออกคือทำยังมันได้แต่ปังบ่อเจนั่งปังบ่อเจนั่งเมียนดอกผมใบเตี้ยใจสิเพียกีหัดตะเลขให้เมียนได้จะหัดตะเลข้าปลอมเปลี่ยนให้ก็เรียบจำบรรจบในว่าสิงเกียมสิเบลแล้วจบให้เราครองโลกจีไปใส่คือเมียนองการครับจีจีนั่งมันพฤกษาสำรับสำรู้โจรุ่มเขาก็มาริบจอมอัตบัดมุ้ยหาตะกี้กรมเปลี่ยนที่กรงปารีสันเพียบในที่กรงปารีอย่างหายบ้านเดียกัมพูชีการเมืองบริจีนจากกัมพูชีตีปีนึงก็ได้ทราบแต่องค์การทัพจีนนึงกิจโจมาให้กิจฉนัยดับต้นลุยเสียรบปอนเลียนมาเอาดำไปเอาเมียนสันเพียบดำไปเอาเมียนบริจีนจากประเทศไทยดำไปเอาเมียนลูกนัดจอยจอมจะตะคลีเมนัยทาตูใบจะอย่างนากระดอยองกาสหประชาชาติหนึ่งองกาอันตรายชีตในแต่เมื่อกระทำประกาศระบาดครูนองกาคลอมเมื่อเลยจะประกาศวัดฉบับนองกากรมทัวร์กรมนายจุ่มรงแล้วก็พระอนุสาจะเลือรัฐพิบาลจะเลือกการวัดฉบับหนึ่งสติมนุจึงเมนัยทาเหมือนโดยการอ่านระบาดโลนสันติและสาธารณมีนจำน้องปีตั้งปีชามกายสบายกายสมวยหมอกใครผมเป็นติดกรองปารีบาทบาทก่อนยังส้มลูกบาทยังส้มลูกนับถึงปีนั่งเนี่ยสตับประสาทบอลลูกมวยเทียดเอาไว้แต่ลูกนิยมรำเรียนสายเมียนกาประดิษฐ์กรรมคลางคลาอะไรอย่างเป็นประมาทไทยนี่คือบรรทบปีองค์การอันตรายชีวิตมันไรไว้มาเราเคยอย่างปีเมย์ตอบสำคัญสำคัญในบอลลูกสายดับปีเนี่ยทายจะเมย์ตอบได้ปลายบัตรได้กับขวะแต่ตรงถึงการสำหรับมนุษย์การดำรงสติมนุษย์ในปอนท้ายลูกมันตัวสกอร์บายการในเต้หายไทม์เตียงอาอังไทม์บรรไรบอลลูกเตียงปีเจียมนึกอาสอมพองบาสมลูนิสดับภาษาบอลลูนิยมเรื่องสายมันติดสันบ้างคุณผู้ชมในเย่ตะพิจมรุนกองตอบโดยพระดำเตอร์เฟรนอดัมมาตาติดดำตะปีตะดับแนวเวอร์กดกุบตีเตอร์เตอร์ดอลบักกึศแจมปลีฝมมวยตะดับเบิร์นเนี่ยได้ดั่งออกเตอร์พวกไอ้บุญเกี่ยมเย่จะเตียนเนี่ยเยอะเดียนอะไรเยอะแทนจังเลย
phẩm muối tận đoạt môn này anh đã to thôi đã tầm phôi sơ rương đã tầm sao sơ kha đã khi một đứa đã thực phê ấy quả đất đã to bố rót tha vì bao đã hai tha rót cô phổ co là bọc luôn đào bày cao vì rót cứ con tọt nó co bán viên chẳng viên chẳng chẳng này đã thấm phi tận đoạt đẹp viên cổ tê đã ở lơ vì đâm cái phụng ấy có mỗi luôn nè xu cũng xuống đây kêu hủy luôn thế phố này ai cà phê ra thai ba đây cả chấm sông bà đây sông bà rạm đây hai sông cổng linh nè bà tê Campuchia mà nơi cao ấn thịt vô cho bác bà bà này chẳng không nếu là chương lăng nam mối chanh màu ở phía ta ơi à kẹt rắn ở nhà ơi tử ở nhà tư ca tư kê tư không miên thua ca tư kê nè ai cho phí càng cao át miên thua ca tư kê đi bao bởi chí chôn cao bởi chí đăng tới lươn bộ cô nà mà nè hà năng dương bất chí năng chlong cắt lâu tà lạ ca ở cái kia tự tạp lâu tà lạ ca còn tay này anh chỉ chôn bò thế mò chẳng hôn chôn chưa được bọc yêu khổ chê khổ cho tay này anh chẳng hôn bà thiên nê tà bà đây nè ai tư khổ tư chẳng hôn bà thiên nê tà bà đây nè ai tư không mau chẳng hôn nợ đất nóm khó mai rưu mây tọp khó mai mây bà lý khó mai mây bà âm khó mai không mau chẳng hôn khuyên sân tỉ nè âm lên sức ní chìa rót át thơ bà tay nhóm miên sức nâng mình ai vì ra nè ai chôn nó bà tê rồi bọc chồng nhóm miên sức ta mẹ nè ai mau phê ra thì anh chết đi cùng tha lời nè ai chưa bà phô rót bà tê phê xôn bây tê mần tay ông ca ra bà chết bọc chồng mình ai dương mình bà vì ra ai nè ai cũng miên sức chôn đó bà nhân chồng nghĩa tới lúc là mừng hai ở vây đó xâm khăn rồi bọc luôn này dô đồng tay nằm phê lý kịch tìm mối luôn mình đã trôi score bài ca này thì phí lúc này dễ hạ bây giờ chia tôi khi này bằng tích nơi phê ra là bài ca này bàn tránh khang dân của bàn xâm phía này bị phía vì xét cái lúc này miền này bàn lực lang tha bánh hát là cái đầu khơi này khang rập thảo ở Campuchia như có khang bệnh nhà nó cố đặt thuê ca sớm kết đặt phá đôi ca bài ca đầu khơi đã được tế lúc này thầy hôn sát bàn phẩm viên tha đôi lúc bàn sập lưu hình chẳng hay lúc này lại bằng hay cả lòng mò nó có lúc này vô đồng thấy phá phẩm viên này thoát của miền đại nơi đó là lộ bị phía từ lớp ban ha sang công đường nội bài tại hà với chiếc ta chấm bóng đã vừa ai lộ nội vô làm tây tại đã tràn cho làm pika rồi khơi nà muối làm pika bị phía ở bên này bị phía chỉ đạo nó bạn lộ nên làm hai tay lộ vô khơi nà đã vừa phát sáng thì bạn đó muốn phát sai thế cứ biết là nơi thật tự score bạn nếu chơi lộ từ tại sai thế nào anh cũng phải chờ sai thế ជាជាវត្តមានទីផងគឺទៅទៅការពារកូនចៅជាបាទបាទបញ្ហាមួយទៀតនឹងលោកបានលើកឡើងថាប្រាដាំជាជនជាតិបរទេសមិនអាចមកបញ្ជារបស់សំទោសមិនអាចមកស្នើឲ្យមានការសើមកេតអីអញ្ចឹងទេលោកក្រៅតែបរដ្ឋខ្មែរក៏ប៉ុន្តែនៅវិភាករបស់យើងក៏ជាបរដ្ឋខ្មែរដែរលោកមិនដូចក៏ជាបរដ្ឋខ្មែរដែរប៉ុន្តែបានជាលោកបាយជាពមៀនទៅលើនៅវិភាកទៅវិញមិនប្រទួយគ្នាការលើកឡើងរបស់លោកបាទ ตัวสับปะรดมันต้องทำตัวทุกสับปะบาสับคืออันลื้อเลยยังจ้องเงี้ยตัวลูกในเฮอร์ทีมันติดสั้นคลายจำเงี้ยมาลูกในลางมาหายไปลูกในเฮอร์ทีตาอย่างไม่ได้การเลือกลางมาลูกในยุโรปทำในเฟรบะสมจริงมาเชื่อมโน้มมันจะจุนลูกยุโรปไปยันตายลูกมันจะสั้นลูกคาต้องจะเป็นลูกเต้ ก็ปัญไตเรื่องจำลองในจองในกิจกรรมเปลี่ยนกิจกรรมปารีสอัตมีนสับปุลพิษอัตมีนอัศสับปุลพิษเต้คือสับปุลพิษในสัตว์ได้โดยเช่นไอ้ไว้ในองค์การสัตว์จิตคือหมอโจตำรองยืนนึกดูจิตปัจจุบันยืนคือเนี่ยการอย่าไล่บ่องการสัตว์จิตที่ในสัตว์มีนได้ยังให้จำนวนนี้ไว้ในยืนมันอ่านวัตตามไว้ในยืนยุลโปรมการติดงานยืนยุลโปรม และคันกุบยางนั่งยืนทัวร์บ้านเราลูกนัดไว้เลยไปหาสำคัญในจังสูรลมนั่นเป็นเลขาลูกคนสร้างมาเรื่องลางทางลูกตราได้ประกำปัจเจียบ้านลูกทัวร์ตาหน้าใบเสริมเกิดเลือกไว้ได้ยมันไรไว้รอเคยพันธุ์นี้ไปเพียบว่ายังกับบ้านเรื่องลางทางเปลี่ยนยากรวดทัวร์การเสริมเกิดนั่งมันประกำมาได้ให้ได้บัญชีเลือกเรื่องอาหารตัวบิ๊กเฮียแบบนี้ปะ มันแมนเขียนมาจากจุนทำมันแมนกลัวเต้คือเต่าแต่กิดฟื้นให้ตัวทานในวิจิตรมาก
บอันตรายจิตให้ยื่นจิตสมาชิกบอองการปฏิจิตโดยเฉพาะคือเราแต่อันวัดประจำและคันไว้แต่ยื่นมาตรงเพียงจะมุ่ยกี้ยื่นจิตสมาชิกปกติในตรงเวทีแรกอุติห่อโดยจะทำไงสมุ่ยโดยจิตไงในเวงเซิงโดยจะหลายเซิงๆละหลังละในเปียปอนตะนังกาตุ่มลูกปฏิบัติลูกเปียปอนตะลูกกลับอันตรายจิตในเขตถึงมันได้ถือการเปรียบเทียบกระทานั้นกินมีนสดได้โดยเฉพาะเรื่องเข้มช่องมาเชียงจุนแต่ละสำนักงานแต่ก่อนเลือกใหม่ไม่นี่คือท่าเอาไว้ในคิดสุดบกวัดที่ปั้นแต่เอาไว้ในยื่นเปียปอนตอนนั้นสำนองในยื่นจองจบตัวนั่งจิตกรมจิตสมาชิกองค์การสัมพันธ์โดยเฉพาะกิจยกจับนั่งและคันนั่งยกมือในยื่นมือยื่นใครจะยื่นมันเอาไปโจกันนะแต่เกมมันสุดได้รู้นู่นจิตองค์การสัมพันธ์นู่นจิตการโยตรมายื่นตีบอลเยอะมันตอนสัจจมันจมูกีต่อให้บาดอกุนเชิญลงนั่งยืนชมในสัมผัสสั้นบ่าลงนั่งสมชนในสัมยังมือรูปเส้นไม่พิคายไปไว้สมใจโลบาดฮัลโหลบ่าฮัลโหลโลบาดสมใจบ่าลงพิคายไปไว้บ่าสมใจอ๋อบ่าสมใจโลบาดฮัลโหลลงมาพิคายไปไว้บ่าสมใจโอเคปะฮะจีประปอนตัวซับไปลงด้านล่างมองให้มวยปั้นห้ามวยที่ยังเมื่อหลังปีระบบกระตับใครบอกจีประคมายบินเปิดได้คางออนตราชีดหรือคางองการสังเกตคนไอเราเคยทาปฏิกรรมจีกับปงตาดมลบสิ่งมีทุนโง่หายอันเปียวเนียวอย่าระบบเราหันซ้ายนั่งเวลมกกรบสิ่งมันเอาเองโดยได้กรรมปีจีจะรอดเลยใครในกาจอสัจบันแต่เลิกโกลกาขอรบสิ่งมันเอาเองยังเมื่อจะมากรรมเชียวเว้นยังยังห้อยนักเขามีนจำนวนต่อประมวลมีตราได้ละใจอย่างปีสัตว์ไรเพียรบอบเชียวปรวัตสัตว์ขนมกาบัญชีหมดเตะสัตว์ขนมกาจบสายสัตว์หนึ่งขนมกาจูรุ่มหนึ่งขนมชาโยบายเองจังกบันไตกาอันวัดเจ็ดสไลน์โดยดาลระบายการระบองกาอันตรายเชียวบาร์เราเคยทารถทาวากับปงตาดมลบจะใช้มนุษย์ให้กากรุบฉบับเนื้อเมียนกลมรัดมันอำเภออายุทวารในคลองสังกุมก็เมียนจราในจังกลายปีอำเภอกระตับไก่บ้านในทางกลายเหมือนยังเมื่อหลังปีทางขนองเหมือนเชี่ยวเพราะคนไอ้นั่งเหมือนเมื่อในคลองจะมาเพิ่มประเทศเพิ่งก็เมียนสักครั้งนะปั้นใต้คลองสารพิบแบบนั้นเลยนั้นกลมปงระดับตะบัดทนทนโถตาเชี่ยวเพราะคนไอ้เธอเมียนประชาวัยคลาดมาเตรียมเชี่ยวสัตว์เดินเมียนใจในคลองรัฐธรรมนูญบ้าเป็นบ่าลมนราเมฆให้บ่าบาดสมเจริญขนมเนื้อขนมปลาตัวนี้ฉบับยืดปะคือเนี่ยจะตัวเขาเตรียมคางก็ได้คืออเมริกากรุ๊ปฉบับไอ้ทมจริงๆเนี่ยปะคือระดับมันใกล้กระทรวงจะติดทัวร์มาได้เก็บยี่อเมริกาอเมริกานั่นเกิดนะตาอเมริกากรุ๊ปฉบับหรือโน้ตฉบับแต่ตาอเมริกาโน้ตฉบับนั่นเกิดคือการสังเกตให้นั้นอันนี้ประเด็นในตลาดกาบมาดับไปอเมริกาจบประกันหายนั้นก็ได้กัดตู้หรือดับตู้ตามดิบที่ฉบับเก่าอันนี้ในใจนะครับมาหายมันจำมาจะเชื่อก่อนในต่อว่าเพื่อเอาจากนั่งมาแก่นะหายคือนั่นเลยนะมาดูเชื่อกันในอย่างได้ต่อมามาแทรกมาอันนั้นคือตามนั้นคือได้รับใจจะกระทรวงเกษตรนั้นนะบางจะได้มันปลาอัดฉีดนั่นคือมันฉีดเอาอย่างนี้อย่างนี้สมมติให้ตัดนะปรังใจตลาดกาแต่กาแต่ปรังได้กาบอหาอันนี้คือมันเป็นในทางเนี่ยจะลุกเย็นตู้ที่บ้านตรงกลางคล้ายคือตู้ตราแต่ตลาดกากับตู้เกษตรก็นั่นคือมันเย็นตู้บ้านเจ้าหลักการสังเกตนี่คือกรณ์แต่ตาตาอุเบกขาเปิดออกสิตาจอบประการหายดึงตาเป็นนู่ตาเมียนปากปลอมจะโดนจับดึงเท่หรือดูจับดึงเท่แต่นั่นคือมุกเอติร์บอกหลักการนะหรือหลักการนั่นเองเกิดขึ้นได้ลุงนัดทำมงตีบทลากาอย่างไม่เติมเบอร์สันตุบเจียพระมหากษัตริย์เจีย
ជាដំក្រុមប្រឹក្សានៃអង្គការក្រមយ៉ាងណាក៏ដោយប៉ុន្តែមកទីវត្តលាការយ៉ាងម៉េចវត្តលាការរាល់ថ្ងៃនឹងហាក់បដូចជានៅក្រមឥទ្ធិពលរបស់ស្ថាប័នអ្នកតេប្រតិបត្តិនឹងហើយអ្វីដែលជាកត្តាសំខាន់មួយទៀតគឺការពិភាក្សាថ្មីនេះទីសេការគណៈរដ្ឋមន្ត្រីបានបង្កើតច្បាប់មួយទៀតគឺថារបស់មន្ត្រីរដ្ឋលេខាធិការអីចឹងជាដើមគឺនាយករដ្ឋមន្ត្រីមានសិទ្ធិដកមានសិទ្ធិតែងតាំងផ្លាស់ប្តូរអីចឹងជាដើមឥឡូវប
ฉบับนู้นป่ะเนี่ยแต่ต่อว่าเนี่ยแต่ตักตัวแบบเนี่ยแต่จะมองได้เนี่ยแต่แต่เริ่มกุ้งเริ่มกรุ๊ปไฟฟ้าเริ่มโยกประเด็นการเลยประเด็นจำนวนนั้นแบบนั่นคือเนี่ยแต่ดันตลาดการแต่ปัญหาแบบไอ้ตลาดการแจกจ่ายการเนี่ยนั่นคือไม่ต้องคือมาเทียบแบบแจกแต่ปัญหายืดยืดนะอายุการต่างๆเรื่องก็ได้เรียนอะไรด้วยอะไรฉันคือถามว่ากันได้อันนั้นยื่นในแต่ยุคต่อตะเกียบนั่นคือดูเกียบอันนี้องค์การกับตะเกียบก็คือจะจะเก่าตรงเชิงเติมหายคือเรียนอะไรองค์การจัดการดูเกียบในสามกลุ่มร้องบัตรอะไรคือสภาอะไรจะจัดอะไรอันนี้จะรุ่งรุ่งตาอันนี้จะปวดในพอร์ตพอร์ตมาในยุคตะเกียบในตะกาเกียบนั่นบัตรอันนี้คือชัวร์ไหมเนี่ยถ้าเสียอย่างการบุกคือแต่อภิกรรมชีเนี่ยคือได้เกิดเป็นลูกบ้านแต่ดูเช่นบัตรชีได้ยื่นของลูกอย่างการเหมือนบ้านเป็นตามอย่างการที่อันนี้อาจจะได้ประกอบประดับดักต้นคำไปเฉยๆบ้านบ้านคุณลูกบ้านปัญหาสำคัญนึงบัตรลูกดัดยังจ้องหนึ่งมันมาลงมันต่อที่ในสมชอบในสามสันฟืนมาปิดกระเป๋าสมเชิงลูกบ้านสมเชิงเนี่ยสามวิปีกับปอดบ่าบ้าเสีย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 บ้าพอคุณแม่ที่ใจดอกเสียสิทธิเก่าภายนั่งโซมาจะเรียบโซลูกบอลตีทั้งหมดย้อมท้องโซลูกบอลตีทั้งปีข้างเจ็ดให้เอาไว้บ้านที่รัฐบาลยืนนึงรอการฮิตคนรอการสถาปนารอการดัชชูนรัฐบาลปีมาแต่ชีดออนรายชีดเอาไว้ไปจังจังไรนั่งรถทาริบายังมีจังหวัดตีจังหวัดใบได้เท่าแค่ได้บางคนอยู่อาจจะจังใบนั่งโยมาปราบปรารองไงปีมุ้ยคือจางเจ้าปีปีปฏิเสธเจ้าให้อาทิตย์ใบนั่งคือตรวจเจ้าหมอได้ตัวเดียวนะมูลแท้ได้ลงเด็กยังจังทัวร์เราลงเด็กเฮียร์ทีไอ้ปีปียังจังทัวร์เราลงเด็กลามองให้ถ้าปฏิกรรมจีเยอะนั่งมีฉบับสุนทรียะอนุสัญญากระเทสัญญาหนึ่งฉบับรถท่องมโนฉบับชีพจะบอกเยอะนึงตั้งฉบับแต่งออกนั่งรออ่อนให้บอสเซนที่ฉบับแต่งออกนั่งรออลูกบอลได้ทายบอสใหญ่ทางรถไฟบายยืนนั่งฮานาวอตบานต่อมาเพียรอยให้บอสฮานาวอตบานส่งคาประเทศยืนนั่งตัดเชิงหรือก็อันล้มนับยืนนั่งกระโมกีบานมาเอาคนกลางลงมาเอาคนลงปีกปอดลงเรื่องที่สมโนบลงมันปีกปอดส่งลงคลาดคล้ายๆบายยืนจิตบังปีกจับไปบ้านสมจริงบ้านในขนมชลายจำนวนในท้องน้าเข้มกับเตียงรำมุ้ยได้เข้มบานหรือท้องน้าให้ขึ้นชาจีบแซ่ยังจองชลายต่อมุ้ยหายยังจองเป็นเจ็ดปีในปีการเรียบจำหนึ่งการเปิดเติมบอสตีใจการกระดับไตรในกรองเมตราปั่มปีนึกบานใจชาตรีรัฐาดิบาลมีนกระตึกกรุบกรองเป็นเชี่ยนะรัฐบาลสาธารณบกรวมฉิมมุ้ยหนึ่งกองจัดโครงการระพมันพอไหนจังยังส่งมาเจาะชลายจุนแปะปอนประมาณเท่าไรนั่งเป็นจอมเจาะลายจุดนั่งค่าจังนึกเมตรานี่คือทาบีอะทอมมันเลยหยิบเพียบเมื่อในจากเพียบตุ้ยจะนั่งรัฐมนุนกลางเมตรามาเผยใบบานใจท้าประมาทรัพย์ตรงจีเมื่อเป็นเชียร์กากระปูในกองจัดโครงการระพมันไม่เชื่อจังนึกที่มวยให้จังนึกที่ปีขยมก็ชงองารัฐเพียนั่งเมียนสมาชิกมาลอยมาเผยใบรูปไทยเราไปละเปิดเพียงนั่งเมียนหกสปายรูปีดให้กรมตาทำอนุญาตกดก่อนน้อมเนี่ยเป็นนัดปีอัมพีไฟฮาทำอนุญาตเพียงอาทำอนุญาตเพียงพอได้จังเงินน้อยเนี่ยจังจังเหมือนเจ้าจุนท่าอะไรนี่จิตกาประมูลประมอมแน่ให้อะไรนี่จ้ารวมลูกเลยเราทำเนื้อให้ประมูลหนึ่งใจมีตราผมเปิดแล้วต่อรวมนัดหลายครั้งบาทรวมนัดตารวมลูกเลยสามันเพียงหักสัตย์แต่บาทสมเลยคล้ายมามากว่ะบาทกลายนิจการรวมโลกเลยสภาบันเยลุรวมโลกเลยบริษัทสมาชิกบ่าวก่อนฮะสมเจนชลายสมโนรบโลกปอดไหมบ่า
tay là trọt trò luôn mà. Đó khơi bà. Chúng ta biết nhầm trong bệnh trẻ chúng ta ở vây đại bàn phụ khó cầm hồ dạ ca cả lòng lao được chạy ai kịp chết khói mình bàn ai kịp chết khói bài chạm cho bài phụ khó lúc đất bánh hà sập khăn kết hà rập hà bát anh bà đất sạch vậy là kê đâu khơi nhầm bà xong chinh đất khơi bà. Bạn, anh đang chờ nói nhai là chăm cho một chuyện chúng ta mình có mình đã tập tù score nếu vây đại bàn khổ đôi chìa bánh là vây trên đôi chìa ca là ngày trọng ngày của môi nếu như anh tập tù score nó mình tràn cho tốt cho mình tập tù score cùng với vây đại bàn khác rùm lốp cho nên chứ bạp chết chứ bạp on ra chết nên chẳng nói những cư chăng mà. Bạn, ạ con, lúc này là một hai ta xâm lô rồi bảo lúc của bộ tí phí nâng cái thả ba bàn bắt đầu sẽ chạy bàn có cho mình sẵn thị sinh nhà nâng cái thả thông linh tiết ta cho bạn thật ổn thông viên mình lo tế bàn chiếc thả bàn ra thuê được chứ này bà. Lúc này là một hai? Dạ, bạn, như nguyên tùm lô rồi bà đá, mình tự thương có bản hà, đừng cho là bản hà, bạn đọc lại thì, bạn kìa. บ่าบ่าเด็กบ่าบ่าในเปิดรัฐบาลมีตำรวจมีตัวสกอลปัญหามันดอสลายปัญหาจึงไปเชียร์ประชาชนไอ้หนึ่งรู้ในขนมประเทศมวยดาวรัฐบาลบานตัวสกอลอันเปิดระบบไปเชียร์ทับไตแต่หายนั่งตาไปเชียร์ประเทศไม่ยอมไปเตรียมเชียร์เสร็จระบบครัวมาไว้ในเปิดรัฐบาลทุกประเทศเลยนั่นคือเนี่ยแต่ประเด็นใจก็ได้ตลาดก้าบ่าตัวตลาดก้าเชียร์เนี่ยแต่เชียร์ก็ได้ กาเฟ่จะเสร็จพิบมาตรการพิบมาตรการโดยรวมรัฐบาลบอกสลายไว้ให้เตยตลาดการนั่งจ้องพิจารณาวันที่ตลาดการมันสลายในนั้นตอนนี้เป็นเพลย์เพลย์ได้เป็นเพลย์เพลย์ได้บ้างได้จากการได้ตัวอังกฤษเรียนบ้างอยากโดยรวมครัวบ้างได้สาธารณูปการได้สิทธิ์มนุษย์ในประเทศเซ็ตเซ็ตเป็นเจ้าหน้าที่นะคืออาจจะพนันเรือได้ในการเป็นการกำกับยูนิสโก้มวยบ้าง อันนี้เรื่องเศรษฐกิจมันการไปเจงมาเตะอันนี้เกิดจะตัวเปียบมันดังแต่ไม่เจอเศรษฐกิจมาตัวสับใจยิ่งอันนี้คืออะไรขมายยิ่งอันนั้นคือเหมาดังมาให้กับบางอย่างประหารยุทธการไม่ได้มาแจ้งมาอันนั้นเสียได้มาแล้วคนหนึ่งจังเงินลงเวลาบรรดาเฮียรทีตาบ้านลงในเฮียรทีวิ่งจังกล้าเด็กใครว่าตาเธอไม่เชื่อเพราะคนอายเธอไม่อยากเข้าไปเจ็ดจุนทรัพย์ที่บ้านในบ้านสมเจง ខ្ញុំកណ្ដាប់បច្ចៈជូនេថាអ្វីគ្រប់យ៉ាងយើងបានឃើញអង្គការសហជីវិតឬប្រគីគេបានធ្វើការស្រាវជ្រាវជីវិតតែអង្គការឈូមណៃវ៉យហើយមួយទៀតគឺថាបើសិនជានៅតុលាការក្នុងស្រុកចែកនេះគឺថាមិនមានការដោះស្រាយបញ្ហាដោយមានឆន្ទៈរដ្ឋាភិបាលនោះទេគឺមានតុលាការព្រហ្មទណ្ឌអន្តរជាតិគេមានយុត្តាធិការមួយគ្រប់សំណប់ទៅលើ รถไปมินจีพีกติกาสัญญาได้เชื่อสมาชิกบอกในตลาดการพรมตอนอันตรายจิตอันนั้นจีโกกาจงกล้าอีกขึ้นจังสมบัติจะจุนจังบาทเสียบให้สมบัติจะจุนเกินสิบาทเอาคนจานลงมาในสายยิงมาดอลทีมันจับแต่หายบาทสมอภัยโตมันสนับพอนบาทจับโตสามอยิงจามันเต้นปันตายอันมีโอกาสสูนบาทสมขยมบาทสมอคนลูกนัดถึงปีหาย ខ្ញុំនឹងសូមអរគុណដល់ប្រិមមអ្នកស្ដាប់ទាំងអស់បាទកម្មវិធីផ្សាយរបស់យើងមកដល់ទីបញ្ចប់តាមប៉ុណ្ណេះបាទសូមអរគុណនិងសូមជម្រាបលាបាទបាទជម្រាបលា